ค่ะ ช่วงนี้ก็รอหลวงพ่อเฮานะคะ เจิมรถให้นะคะ ลุงวีค่ะ ยกอันนี้ไปพุ้นเลยบ่ค่ะ แม่นๆ พวงมาลัย เขามีนะ เอาแต่ตัวนี้แล้วห้อยนะ ตัวนี้ห้อยกระจกเลย ตัวนี้ก็อยู่บ่ได้ มันแน่น เอาไว้วางใส่ก่อนว่า วางใส่พวงมาลัย ค่ะ อันนี้นะ มันก็ต้อง แล้วรถพ่อน่ะนะ กูบ่ได้ผูกแขนมึงโดนเลย กูผูกเลย นี่แต่บ่ได้ผูกแขนเลยนะ บอกว่า บอกคือจั่งพวกเขาวัดอยู่นี่นะพี่น้อง จนพ่อได้ถามหา กูบ่ได้ผูกแขนมึงโดนเลย แล้วเรามีอยู่บ่เนี่ย โควิดเฮ็ดเส้นเนาะ โอ้ จ้า โควิดเฮ็ดเส้น บ่หลายก็พอ 670,000 กว่าจ้ะ ดาวน์ดอก บ่มีเงินซื้อรถ เพราะว่าดอกสมัยนี้มันสมัยรถ จ้ะ สมัยดาวน์เขาสมัยขี่รถ ไปไสก็บ่ได้อันย่างคือเก่าน่ะ ค่ะ คันนั้นเด้หาใหม่ คันนั้นไปจอดที่เมือง มันใหญ่โพด มันใหญ่โพด เอาไปลำอย่างเดียวกันนะ มันเป็นอย่างนั้นก็ไป ตัวนั้นก็ไปลำ ตัวนั้นเบิดหมดแล้ว มันอยากให้หา อยากให้ยายกองอีกค่ะ กล้องเพิ่นเอามาตั้งมันสินะ ตั้งรถ ได้ บ่ ถือกระเป๋าเงิน ถือกระเป๋าเงินกับกุญแจบ่ เบิดทุกอย่างเลยนะ ค่ะ ตอนนี้ให้หลวงพ่อเฮานะคะ เจิมรถให้นะคะ เด้อ โชคหมานเด้อพ่อเอ้ย เอาออกก่อนก็ได้พ่อนั่น พุ้น เอ้า บ่เห็นแทงหลังข่อยบ่ บ่เป็นหยังค่ะ เฮ้ย เข้ากล้องเขาเด้ หันหลังให้ที่ ใช้นี่ก็ได้หรอกครับ คำคูณมันหมานเดินทางปลอดภัยเด้อพ่อเด้อ ไปมาใส่ให้ตลอดปลอดภัย ให้ถึงจุดหมายปลายทางอย่างที่ใจหวังเด้อพ่อเด้อ ตอนนี้หลวงพ่อทานเฮากำลังขับผูกคอรถเอาฤกษ์เอาชัยนะคะ สาธุ ตัวนี้จะหนีแล้ววางทั้งหน้า วางทั้งหน้าตัวนี้ครับ สาธุ เพิ่นสิเหลื่อมตานะ เหลื่อมตาบ่พ่อ ค่ะ เขียนเลยพ่อ หม่องใดมันขลังมันดีนำพ่อเบิดนั่นล่ะจ้า เขียนได้อยู่บ่เอากลาง เขียนได้อยู่บ่ ตรงหัวก็ได้ แล้วแต่ดี บ่ แล้วแต่พ่อค่ะ เขียนเลยค่ะ แล้วก็เอาใส่ขีดเลยเหรอ เอาหล่น เอานี่ก็ได้ เอาหม่องใดมันเบิดก่อนไปนั่นพ่อ ไปกลางเฮือน ค่ะ ตัวโยดตัว ค่ะ ตัวโยด ยังหมุนขึ้นเลย ขึ้นบ่ โอ้ ผู้อยากไปก็อยากไป ปิดแผ่นทอง ตอนนี้พ่อปู่เฮากำลังปิดแผ่นทองให้นะคะ ตอนนี้หลวงพ่อกำลังปิดแผ่นทองค่ะ ตัวนี้แหละตัวยาก บ่ไปถ่ายฟังคุณมันเป็น รอติดตาม EP 2 นะคะ